ธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโต ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโต ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อุตตะระตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนา กุณัสสะ สะโต ปาปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสสะนะมัตถุ จักขุมันตัสสะ สิริมัตโต สิกขิสสะปินะมัตถุ สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมัตถุ นะหาตะกัสสะตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มาระเสนะปะมัตติโน โกณะกะมะนัสสะนะมัตถุ พรหมนัสสะวุสีมะโต กัสสะปัสสะนะมัตถุ วิปปะมุตตัสสะ สัพพะทิ อังคีรสัสสะนะมัตถุ สักยะปุตตัสสะ สิริวัตโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เย จะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสุณา มะหันตา วิตัสสะระทา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วิตัสสะระทัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินิ อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะปันนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพะสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสะติ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมะทักขา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสสวา โพชฌังเก สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคา มุจฉิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกรัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ทินนัมปิ มะเหสินัง มัคคะอัตตะกิเลสาวะ ปัตตานุปปะติตัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าทุกพระองค์ โดยบทธรรมานุภาพแห่งพระสัทธรรมเจ้า โดยบทสังฆานุภาพแห่งพระสังฆเจ้า บทสาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่นอาตมาภาพ ขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ได้ทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยดุจดั้งเดิม มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร มอุตุ กรมอุตุบอกตักเตือนว่า ระวังเน่อ 2-3 วันไปหน้านี้ จะเกิดฝน จะเกิดลม จะมีบ่าเห็บตกนะ ลูกเห็บตกลงมา ก็หื้อระมัดระวัง เจื้อบ่ได้ตุ๊ลุง มันคันตกก็ตกอะ บ่เป๋นหยัง เออ แม่น มันบ่เป๋นหยัง ถ้ามันเป๋นหยังไป มันเดือดร้อน นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง อุณหภูมิตะวาต๋อนก๋างวัน 35-36 องศา ปัจจุบันบ่าเดี่ยวนี้ ตี้ในห้องนั่งอยู่บนเตียงอิงหมอนเหลี่ยมนี้ อันนี้ก็อยู่ 17 องศา กิ๋นข้าวงายแล้วตะวา ก็ออกไปนอก ไปดูสถานตี้ จะมีงานฉลองพ่อหลวง ไปผ่อวิหาร ไปผ่อกุฏิ ไปผ่อศาลา ไปผ่อห้องน้ำ ไปดูสถานตี้ เออ จะเอาเกไปตี้ไหนเนาะ ถ้ามันมี เอาฟ้อนไปตี้ไหน ปั่นฟ้อนตี้ไหน โยมตังหลาย ต้องเตรียมพร้อม ไปดูสองสามเตื้อละ ปิ๊กมาฉันเพลตี้วัด กิ๋นข้าวตอน ก็นั่งอัดธรรมเนี่ย ค่ำมาก็กายภาพบำบัดเนี่ย ค่ำมืดเมื่อค่ำเมื่อคืน ตะวาคืนตี้ผ่านมาไม่ได้ไปไหน อยู่วัด วันนี้กิ๋นข้าวงายแล้ว ก็จะไปตี้วัดพระสิงห์ ก็จะมีก๋านเปิดสอบบาลีวันนี้ประโยค 1 2 3 4 เป๋นเวลา 3 วัน วันนี้พระเดชพระคุณหลวงป้อพระพรหมเสนาบดี เจ้าอาวาสวัดปทุมคงคากรุงเทพฯ ตี้ปรึกษามหาเถรสมาคม เจ้าคณะภาค 7 เจียงใหม่ ละปูน แม่ฮ่องสอน หลวงป้อจะมาเป๋นประธานเปิด ในก๋านสอบบาลีสนามหลวง และกล่าวหื้อโอวาท อาตมาภาพร่วมเปิดเรียบร้อย จะต้องรีบกลับมาตี้วัดก๋ำแปงงาม ก๋ำแปงเปิ้นงามเนาะ เจ้าอาวาสพระครูรัตนธรรมพินิจเนี่ย เป๋นรองเจ้าคณะอำเภอ คือวันเนี้ย จะมีตางมูลนิธิร่วมกตัญญู เปิ้นแจ้งความประสงค์ว่าอยากจะสร้างอาคารเรียน ถวายหื้อแก่พระสงฆ์องค์เณรตี้เฮียนปริยัติ แล้วก็เฮียนสามัญ เพราะว่าอาคารก็แคบไปทุกคณะ มีนักเรียนตั้งจั๊นประถมมัธยมก็ 200 กว่า ตางมูลนิธิร่วมกตัญญูนี่จะมาสร้างอาคารเรียนไว้ วันเนี้ยจะได้ไปอู้ไปจ๋ากั๋นเนี้ย จะได้ ถ้าสำริดผลเปิ้นกำหนดว่า 8 เดือนเสร็จ 8 เดือนเสร็จเรียบร้อย ปี้น้องศรัทธาญาติโยมตังหลาย โฮงเฮียนหลังนี้ แปดห้องเรียน จั๊นล่างสี่ จั๊นบนสี่ แปดห้องเรียนด้วยกั๋น ก็จะไปนั่งจุดประสงค์ บอกจุดประสงค์หื้อแก่ตางเจ้าภาพ ได้รับรู้รับทราบ ฉะนั้นญาติโยมวันนี้ลุกวัดพระสิงห์จะไปตี้วัดก๋ำแปงงาม เมื่อไปเถิงวัด 4 โมงเย็น ตางเลขาสมเกียรติ เจ้าอธิการสมเกียรติ เจ้าคณะตำบลหนองตอง วัดกันทรสป่าซาง เปื้อจะตานทำบุญไปหาครูบาจันทร์แก้วก้า สวัสดีครับท่านผู้ฟังที่เคารพ การแบ่งปันความคิดดีๆ วันนี้ผมเกษตรเพชรสำริด ผู้ดำเนินรายการ นำสาระที่เป็นเรื่องของธรรมะ นำให้เกิดแง่คิด การเปลี่ยนแปลง แล้วก็การเห็นสภาวะธรรมตามความเป็นจริงที่เกิดขึ้น ที่ตั้งอยู่และดับไป เรามาพิจารณากันนะครับท่านผู้ฟัง ในเรื่องของการเกิด การแก่ การเจ็บ การตาย โดยเฉพาะการตายนั้นในเวลานี้ หลายคนหลายท่านก็บอกว่าคนที่ตายเลี้ยงคนเป็น ก็คือคนที่ตายนั้นมีศีลคุณ สมาธิคุณ ปัญญาคุณ หรือเป็นบุคคลที่ทำคุณประโยชน์ให้กับชาติ ศาสนา พระมหากษัตริย์ หรือสถาบันทั้งสาม รวมไปถึงเป็นวีรชน วีรบุรุษต่างๆ ต่อการตายของเขา แม้ว่าจะสู้รบหรือจะแสดงออกเป็นวีรชนวีรกรรม ให้ชาติบ้านเมืองอยู่รอดปลอดภัย ก็ส่วนใหญ่เราก็อาจจะเห็นว่าเป็นนักรบผู้กล้า เป็นอาณาจักรที่ล่าเมืองขึ้นอะไรทำนองนั้น ก็อาจจะมองว่าการเข่นฆ่า การทำสงคราม การสู้รบกัน สวัสดีครับท่านผู้ฟังที่เคารพ การแบ่งปันความคิดดีๆ วันนี้ผมเกษตรเพชรสำริด ผู้ดำเนินรายการ นำเล่าเรื่องของประวัติ